안녕하세요. 화정입니다. 소박한 제 수필 낭독방을 찾아와 주시고 경청해 주셔서 고맙습니다. 잠시나마 가을길 같은 마음의 산책길이 되시면 좋겠습니다. 이번 42번째 수필은 가을 나무입니다. 일원동에 살 때였지요. 오래된 아파트였던 만큼 오래된 나무들이 많았지요. 가을이면 다양한 낙엽들이 지천이었는데요. 떨어져 뒹구는 울긋불긋한 낙엽들과 나무의 아래쪽 검은 둥치에 초점을 맞춰 셔터를 눌렀는데요. 집에 와서 보니 우연하게도 남편의 다리 아래쪽이 함께 찢겼습니다. 검은 바지를 입고 있어서인가요? 나무 둥치처럼 찍혔습니다. 그때 깨달았습니다. 그동안 남편이 푸른 나무였다는 것을요. 퇴직이 얼마 남지 않은 가을 나무라는 것도 깨달았습니다. 20여 년간 일원동에 사는 동안 가을 빛깔에 홀려 열심히 사진을 찍었는데요. 가을 풍경 함께 구경하세요. 읽어보겠습니다. 가을 나무. 가을비가 그치고 바람이 분다. 아파트 창문이 덜컹거리는 것을 보면 예사바람이 아니다. 베란다 쪽 길에는 40년이라는 아파트 나이만큼 몸피를 불린 느티나무들과 벚나무들이 일제히 몸을 흔드는 바람에 가을 잎들이 우수수 한방눈처럼 쏟아지고 있다. 가방을 맨 아이들이 신이 나서 두 손을 들어 올려 가을 잎을 받으며 걸어가고 있다. 주방 쪽 문을 열어보니 그쪽 뜰은 샛노랗다. 여기저기 아파트 벽에 붙어 5층 아파트 길을 넘어선 은행나무들이 제 잎사귀를 온통 땅바닥에 펼쳐놓고 있는 중이다. 평일이라면 청소하는 아주머니께서 서둘러 쓸어버렸겠지만 얼마나 다행인가. 오늘은 일요일이다. 4층 창가에 서서 셔터를 눌러본다. 렌즈 속 풍경은 눈으로 보는 만큼 경이롭지 못하다. 사각형 렌즈에 가둬진 풍경은 사각형의 제한적인 풍경이기도 하거니와 움직임과 소리가 없다. 낙엽 특유의 냄새도 없다. 직접 가을에게로 가까이 다가가 만져보고 느껴봐야겠다는 욕심이 생긴다. 내일이면 사라져버릴 가을이 아닌가. 내일이면 바람처럼 흩어져버릴 영광의 빛깔들이 아닌가. 환절기마다 찾아오는 미열과 근육통이 있던 참이라 눕고 싶은 마음은 굴뚝 같지만 그까짓 감기 증세가 문제랴. 달려나간다. 벽에 금이 간 자국이 많고 우중충한 오래된 5층 아파트들이 대부분인 동네인 만큼 나무들도 나이를 꽤 먹었다. 나이만큼 우룰창창하고 의젓해서 늙은 아파트를 봄에는 봄빛으로 가을에는 가을빛으로 치장해 준다. 운치가 있고 고즈넉해서 산책하기에 안성맞춤인 동네다. 20여 년간 이곳에 살면서 나는 카메라를 들고 두근거리며 혼이 나간 사람처럼 봄과 가을에 빛깔을 쫓아 쏘다녔다. 그런 날은 밤새도록 그 곱고 현란한 빛깔들이 내 머릿속과 눈속을 맴돌았다.
사랑하는 남자를 만나고 온 날처럼 말이다. 은행나무 아래에 선다. 누군가 실수로 노랑 물감이 가득 담긴 양동이를 적어도 10통은 엎지른 것 같다. 떨어져 뒹구는 은행잎이 생기발랄한 노랑 빛깔이다. 노랑 옷을 입고 소풍을 나서는 유치원 어린 아이들을 닮은 천진난만한 빛깔이다. 아직은 더 나무 우이 제자리에서 고운 빛깔을 마음껏 과시해도 좋을 빛깔이다. 봄날 꽃샘추위가 기승을 부리는 바람에 봉오리를 펴려던 꽃들이 지레 시들어 떨어져 버린 날처럼 아쉽고 아깝다. 한입 주워둔다. 옆 동네 아파트에는 오래된 고풍스런 단풍나무가 많다. 입구 계단 양쪽에는 두 그루 단풍나무가 문지기처럼 당당하게 서 있는데 하나는 선명한 빨강이요. 또 나머지 하나는 진노랑 빛깔로 물들어 있다. 비바람에 이제 막 잎새를 떨군 듯 노랑과 빨강 잎새들이 계단에 쫙 깔려 있다. 여보, 저기 좀 봐요. 누가 일부러 뿌려놓은 것 같아. 흥분한 내가 소리쳤다. 그랬다. 마치 사랑하는 연인을 위해 일부러 뿌려둔 꽃잎처럼 화려하면서도 사랑스럽다. 나는 그 사랑이 내 것이라도 된다는 듯 계단을 천천히 밟고 올라가 선다. 다른 한쪽에는 어린이집으로 사용 중인 낡았다 싶은 단층 건물이 있는데 앞쪽 벽면을 노란빛 페인트로 칠해 놓았다. 그 건물 앞에 굵고 늑수그레한 붉은 단풍나무가 햇볕이 잘 드는 길가 쪽으로 구부정하게 서 있다. 세월을 지나온 것들이 풍기는 조촐하면서도 소소한 아름다움에 노란 빛깔이 눈에 띄는 어우러짐이 걸음을 멈추게 한다. 뒷길로 올라가 본다. 그곳 역시 오래된 아파트로 앞쪽에 꽤 넓은 정원이 있는데 두 사람이 팔을 벌려야 안을 수 있는 굵은 벚나무들의 군락지다. 봄날에는 벚꽃 천지다. 하늘이 보이지 않는 벚꽃 돔이다. 벚꽃이 지는 날은 더 장관이다. 작은 분홍빛 잎새들이 눈송이처럼 너울너울 춤을 추며 바닥에 깔리는 향연이다. 어느 해에는 친구와 함께 김밥을 먹으며 그 광경을 차 안에서 기다렸다 구경하기도 했다. 지금은 나무들이 제 잎새들을 전부 떨구어낸 상태다. 각종 빛깔의 색종이를 잔뜩 뿌려놓은 것 같은 바닥의 화려한 빛깔과 우뚝우뚝 솟아있는 검은 빛깔의 벚나무 몸뚱이의 조화. 재건축이 곧 시작될 것이라는데 아깝고 아까운 풍경이다. 아파트 옆길로 들어서 본다. 벚나무와 단풍나무와 감나무 잎새가 바닥에 용탄자처럼 깔린 울긋불긋한 나뭇잎들이 발길을 막는다. 그냥 지나칠 수 없다. 땅에 깔린 나뭇잎들을 클로즈업해서 사진을 찍는다. 오직 뒹구는 고운 나뭇잎들과 검은빛 벚나무의 아래쪽 굵은 둥치에 초점을 맞춘 사진이다. 마침 옆에서 서성이던 검은색 바지를 입은 남편의 다리가 나무와 함께 초점 안에 들어온다.
벚나무와 그 남자. 찰칵. 순간 나는 깨닫는다. 그도 나무다. 나무였다. 푸른 빛을 추억으로 간직한 저 나무들처럼 그도 한 잎, 두 잎, 낙엽을 떨궈야 하는 가을 나무다. 퇴직이 멀지 않은 그다. 그를 스치고 지나간 바람들을 나는 알고 있다. 일본 유학을 거쳐 경찰서장님이셨던 시아버님께서 정치판의 소용돌이에 휘몰려 실업자로 전락하셨다. 안 원하던 집안에 찬바람이 시작되었고 그칠 기미는 없었다. 돌아가실 때까지 돈 한 푼 집안에 들이지 못하시고 큰소리 한 번 치지 못하고 사셨다. 어머님이 하숙생을 들이고 구멍가게를 하셨단다. 그가 아무것도 모르는 어린 나이였다 해도 맏아들이었으므로 어찌 바람을 비껴갈 수 있었으랴. 중학교를 졸업하자마자 골로나 난로를 배달하는 일을 시작해 생활비에 보탰단다. 어른 짐 자전거에 그 무거운 물건을 싣고 뒤뚱거리며 청주 무심천변을 달렸단다. 나중에는 공장에 들어갔고 어둑한 공장 뒤편에서 담배부터 배웠단다. 늦깎이 대학생이던 시절에 명동 어느 선술집에서 취기로 용감해진 그가 내게 솔직 담백하게 털어놓은 이야기다. 흔들리고 부러지고 그리고 또 꺾였던 시간들이었을 것이다. 과장이었던 남편이 한창 일이 많을 때였다. 일만큼 술자리가 잦았다. 가족이라고는 아무도 없는 지방에서 어린아이 둘을 누구의 도움을 받지 못하고 길러야 하는 나는 피곤이 쌓여 신경이 예민해져 있었다. 그날도 그가 술에 취해 들어왔고 나는 퉁퉁거리며 그를 맞이했다. 옷을 갈아입기도 전에 그가 주먹으로 방바닥을 치면서 고래고래 소리를 지르는 것이었다. 늘 조용하고 착한 사람이어서 도저히 이해되지 않는 행동이었다. 횡설수설이었지만 회사에서 기분 나쁜 일이 있었던 게 분명하였다. 누군가의 이름을 들썩이며 간간히 욕을 섞었다. 열려진 창문으로 사택 사람들이 들을세라. 나는 불이 나게 창문부터 닫았다. 다음 날 아침 술이 깨어 일어난 그가 그냥 씩 웃으며 평상시대로 출근하였다. 다행히 그런 일은 다시 일어나지는 않았다. 부모님의 생활비까지 책임져야 하는 맏아들이 아니었다면 그날 그는 사표를 냈을 거라고 훗날 허허거리며 남의 일처럼 말했다. 아닌 게 아니라 함께 입사했던 8명 중 5명이 입사한 지 2년 만에 자진 퇴사하였다. 직장이건 어디건 사람과 사람 사이의 바람만큼 무서운 바람이 있으랴. 바람만 기억하는 것은 아니다. 그에게 비춰들었던 따스한 햇살도 기억한다. 공장에서 어쩔 수 없이 막막한 청춘을 보내는 자식에게 어느 아버지인들 마음이 쓰이지 않았을까. 시아버님은 일본 유학까지 다녀오셨으니 아들을 생각하면 더 가슴이 답답하셨을 것이다. 그 당시에 공부는 잘하지만 집안이 가난한 청소년들이 무료로 공부를 할 수 있는 학교가 생겼고
아버님은 아들에게 그 소식을 편지로 알려주신 일이었다. 열심히 공부해보거라. 아버지의 그 글 한 줄은 17 아들에게 햇살이 아니고 무엇이었겠는가. 4개월 동안 다락방에서 공부했단다. 생애 그처럼 죽을 듯 공부해 본 적이 없었노라고 그는 말했다. 아버지의 글 한 줄이 그의 막막했던 인생길을 훤히 비춰주는 한 줄기 햇살이 된 것이다. 시어머니의 따사로운 눈빛을 또한 기억한다. 며느리나 딸을 바라보는 눈길과 아들을 바라보는 눈길의 차이를 기억한다. 하늘과 땅 차이, 아니다. 가늠할 수 없다. 남편과 내가 어머니를 뵈러 갔을 때 어머니는 달려나와 아들 손을 부여잡고 끌어안고 반가워하셨다. 며느리인 나는 안중에도 없어 보였다. 친정에서는 막내였으므로 끝없는 내리사랑으로 자라온 나였다. 섭섭하였으나 그 시절 딸 셋을 낳고 얻은 아들이 내 남편이라는 것을 감안하면 그러실만 하다고 생각했다. 내가 아들을 낳고 보니 절절한 어머님의 사랑이 충분히 이해가 되었다. 어머님은 매번 잘못했다는 말보다는 잘했다는 칭찬으로 일관하시고 아들을 믿음으로 어깨를 두드려 주셨으니 그것 또한 그에게는 더없이 극진한 햇살이었으리라. 30여 년간 변함없이 근면하게 직장을 다녔다. 가정을 튼실하게 꾸렸다. 돌아가실 때까지 부모님을 전적으로 책임지고 변함없이 돌봐드렸다. 부모님과 어린 자식 둘과 나를 데리고 1년에 2번 여행을 다녔다. 이맛종 머리가 희끗해지는 요즘까지도 말이다. 지금까지 분명 그는 너른 그늘을 들이운 나무 중에 나무다. 푸르고 울창했던 그 나무의 잎새는 반짝였으며 바람에 흔들리는 가지들조차도 춤을 추는 듯 했다. 새들의 추적임은 높았으며 그늘에 앉은 가족 모두는 더없이 평온하였다. 가족 모두의 웃음소리는 그에게 최고의 햇살이었을 것이다. 이제 푸르렀던 어제 내려놓을 시간이다. 어느 나무를 닮아갈까? 어느 빛깔로 물들어 갈까? 나는 알고 있다. 그에게 비춰진 바람과 햇살의 크기를 알기 때문이다. 자신의 고통을 밖으로 내보인 적이 없던 그다. 다른 그 누군가를 힘들게 한 적은 있던가. 그를 다음과 같이 노래했다. 가을 나무 화정. 바람이 불면서 비가 내렸다. 가을 잎들이 물감처럼 쏟아져 내려 온 동네가 흥건하던 날, 그곳에 발을 담근 채 묵묵히 서 있는 당신. 그러고 보니 당신도 나무였다. 널따란 그늘 들이우고 무르익은 열매 내어주던 나무 중에 나무였다. 나무여, 이제 머리칼은 성그러지고 손마디는 붉어졌다. 현재 내걸렸던 이름 석자는 과거로 던져졌다. 푸르던 추억만 무성하여라. 그대에게 남겨진 햇살의 지문과 바람의 자국, 나는 알고 있다네.
진홍빛 감나무 잎도 누런 갈참나무 잎도 아니지. 마른 나뭇잎으로 잇눈 감추고 모진 겨울 견뎌갈 당신. 안쪽으로 안쪽으로 붉은 빛 꼭꼭 여민 단풍 나무지. 미세한 서걱거림조차도 날 흔들어라. 오래도록 눈길 머물게 되는 가을 나무여.